ดีครับพี่น้อง มื้อนี้แลงๆ ของวันที่ 5 มีนา 63 ครับ อยู่ใต้ต้นสะแบงใหญ่ เห็นบ่พี่น้อง ต้นบักใหญ่เลย มาเก็บดอกสะแบงครับวันนี้ มาเก็บหมากสะแบง บ่แม่นดอกสะแบง หมากสะแบง ต้นใหญ่ๆ แต่ว่าหมากเพิ่นสิน้อยๆ ครับ แกะออกแล้วพี่น้อง แกะออกมันสิมีตรงๆ ข้างใน มากับเซียนคำน้อย ป่าไม้ล้านต้นคือเก่าพี่น้อง นี่ต้นสะแบง สาดกุง เอาเบิดละ นี่ครับ เอ้ย บ้านนอกบ้านนาสิเห็นเลยนี่ แต่ไม่ได้น้อยเหรียญเนาะ เฮ็ดให้มันปิวลงอะนะ หมุนก็หมุนติ้ว เบิดหมุน เห็นไหมพี่น้อง มันสิหมุน นี่ ดอกสะแบง หมุนติ้ว เอาให้เบิ่งความใหญ่ของต้นมัน อลังการนะพี่น้อง พี่น้องผู้ใดอยากได้ก็เตรียมตัวไว้ เอ้ย กอดคือบ่ห่มเลยพี่น้อง บนแขนข่อย โอ้ย ห่มใหญ่โต สะแบงใหญ่ พิกัดก็อยู่วางหน้าผมนี่แหละ บ้านเลิศเสน ตำบลบวก โนนคูณ ศรีสะเกษนี่แหละครับ นาของพ่อเพ็ง นาพ่อเพ็งเลยเนาะ โอ้ย เพ็งบุญชาลี โอ้ เพ็งหยังก็ บุญชาลี ลืมนามสกุล สาลี พ่อใหญ่เก่า พ่อใหญ่เพ็งสาลี โอ้ย อ๋อ ใหญ่เลยพี่น้องเด้อ ป่าไม้ล้านต้นนะครับพี่น้อง ให้ฟรีแล้วแต่สิให้ มันผู้ต้นข้างหน้าพุ่นก็มีอีกหลายๆ ต้นพี่น้อง สิไปเอาเฉพาะซุมต้นใหญ่ๆ เด้อพี่น้องเด้อ โอเคครับ อยากได้ก็ติดต่อมาเด้อพี่น้องเด้อ เก็บก่อน โอเคครับ สวัสดีครับ เดี๋ยวฮอดบ้านพักก่อนสิเฮ็ดเบิ่ง แกะเบิ่งละเอียดว่ามันเป็นจั่งใดนะ มันตรงจั่งใดนะ โอเคครับ สวัสดีครับ